하나, 둘, 셋. 와! 벌써 새 패널이 오고 나서 두 번째 촬영을 했네. 잘 지냈어? 잘 일주일 동안? 지냈지? 너무 익숙해졌어 이제. 그러니까. 이제 할로윈이잖아. 벌써 할로윈이야? 와 할로윈 올해 때. 다 갔다. 할로윈 때 모르는 뭐 나온 했어? 것 같은데? 할로윈 때 아직 안 지났는데. 아직 안 왔잖아. 아, 오늘의 주제는 바로 유행입니다. 와! 트렌드. 트렌드. 짠. 짠. 맥락이 어떤 갑자기 맥락이야? 뭐야? 주제 갑자기 나왔으면 시작하는 유행이야. 이게 유행이다. 어우 식었어. 맛없어. 어우 식었어. 여기 왜 나 이렇게 지금 혼잣말 저번 하니? 주에 따라온 것 같다. 그러니까 맛이. 아니, 아니, 괜찮아, 괜찮아. 오늘의 주제는 유행인 만큼 네. 첫 질문은 네. 솔직히 나는 유행을 신경 쓴다 안 쓴다. 말했어도 그만해. 하나, 둘, 언제 셋. 정도야? 쓴다. 안 쓴다. 진짜? 아니 진짜 가슴에 솔직히. 손을 얹고 말해 이 사람. 하나, 둘, 셋. 안 쓴다. 에이. 아니 근데 근데 이게 이 형은 진짜 안 써. 아니 근데 웃긴 사람들이 되게 안 쓰는 척. 야 안 쓰면은 지금 카고 바지 입고 다니고 주머니 10개씩 달린 거 입고 오빠는 다니고. LA 카고 바지 맨날 야, 요즘 카고바지 유행이잖아. 유행이야. 너 찐따구나. 너 있어? 카고 바지? 아니, 나 아니. 있어. 나도 있어. 너 유행 신경 쓰네. 내 얘기는 그거였어. 난 중학교 때 진짜 신경 엄청 썼거든? 근데 지금은 뭐가 유행인지는 아는데, 그거를 다 따라가진 않고 거기서 뭔가 취사 선택하는 그런. 그게 느낌? 쓰는 거지. 그런 나도 거? 그래. 쓴다! 예. 나는 약간 이런 거. 그때 유행은 약간 명품들이 만들잖아. 예를 들면 작년에 발렌시아가 시컬 패딩이 유행했단 말이야. 그거 살라고 그때 기다리고 있다가 이제 올해 돈 모으면 유행이 바뀌어 있고. 약간 그래서 못 쓰는. 그거 신경 쓰는 거 신경 쓰는 여력이 거네. 안 되는 거네. 그니까. 나도 신경 써. 나도 구찌 운동화 사고 싶어. 근데 돈이 없어. 그지? 신경 쓰는 거지. 그치. 자 하나 둘 셋. 쓴다. 예. 오케이. 강요하는 저희 거다. 강요하지 않아요. 맞아. 원래 그렇게 생각한 거지. 네, 그럼요. 그쵸, 네. 그쵸. 그러면 우리가 이제 어렸을 때 기억나는 추억의 페피였지. 추억의. 나. 아, 있지. 너무 추억의. 많아. 이거 진짜. 밤새야 돼. 야, 근데 맞아. 이거는 진짜 연령생으로 가야 돼. 그러니까, 연년생? 뭐래? 모르는 거야? 시기별로 가야 돼. 나 지금 아, 초딩 했잖아. 야, 초딩 때. 일단, 아니, 어린이집부터 중딩 가. 때. 어린이집? 어린이집부터 가. 자 그러면 우리 나, 초딩 때부터 가자. 아니, 어린이집부터 가. 아 미친 있어. 진짜. 어린이집에 어린이집 있어. 그 불빛 나오는 반지 알아? 알지, 그거 알지, 비행기 알지, 처럼 맞아, 맞아. 생겨가지고 그거 몰라? 알잖아. 있어, 있어. 그 야 나 색깔만 어린이집 안 다니는 보석사탕, 보석사탕. 너 왜 갑자기? 나 유치원만 다녔어. 아, 그래? 와 지금 무시하는 거야? 어린이집 안 나 다녔어. 아무 말도 안 했는데? 그럼 초등학교부터 가자. 오케이. 의무교육부터. 그래 오케이, 초등학교 오케이. 이렇게 의무교육. 좋아, 좋아. 초등학교. 여기, 친구 초등학교 있어. 때. 초등학교 나 나는 근데 그거. 6학년 때 딱 기억나는 게 우리 베이비 원몰 타임. 아, 이거 베이비 원몰 타임 베이비 엄청 원몰 졸사해, 타임. 졸사해. 이거 졸사. 얼마나 우리 졸사해, 6학년 대박. 때잖아. 9년생. 얘들아. 다 애들 이러고 다 찍었고. 그리고 하이탑. 아 하이탑. 그게 초딩이라고? 혈뚱뚱한 거. 오빠랑 우리는 그거 좀 초딩 있잖아, 때야. 차이가. 초딩 때야. 그럼 나 초딩 때부터 말할게. 그래. SG 원업이 죄아벌. 나는 우리 중학생 오빠 그게 때인데? 유행이야? SG 원업이 광. 아니 그건 동방 유행이 신기의 아니고. 허그. 아니, 아니야. 하루만 네 방의 침대가 되고 싶어. 아, 근데 내 인생의 이게 유행은 포인트인데. 부로부로 팬부터 시작했어. 부러부러 세. 부로부로 팬부터 시작했어. 김치원 아저씨부터 시작했어. 알지, 팬 나오면은 이제 또 스탠실 나온다고. 어, 셋이 나오지. 글라스 데코. 데코. 그리고 김수열의 줄넘기. 나 초록색. 나 연두색. 이거지. 받고 힐리스 갑니다. 에이. 아니야 그리고 그것도 있어. 줄넘기 중에서 막 이렇게 촘촘히 이렇게 칸칸이 있는 거 있잖아. 알지. 그 약간 소리 촥. 아, 달달달달. 맞아, 맞아. 무거운 게 잘 돌아가. 맞아. 이게. 근데 그거 싱싱이 안 돼, 그거. 오빠 말 들으니까 그거 생각났어. 스티커북. 맞아, 맞아. 어디미기. 나 그거 나 그거 애들하고 거래도 했어. 그 돈 있는 거 알지? 그래, 돈 있잖아. 돈으로 나 이거 살래. 야, 근데 이거 자꾸 바꾸면 먼지 껴가지고. 맞아, 안 붙어. 안 붙어. 부루마블 부루마블. 부러워, 알지? 옛날 생각. 이것도 있고 막 게임 아니야. 막 스노우볼 하셨어. 막 눈 똥똥똥똥 던져서 날리고 이런 거. 깡통차기 이런 거 안 써요? 저 깡통차기? 혹시 이게 세대 차이예요? 오빠 쥐불놀이 했어, 안 했어? 단오날. 오빠 그 내가 평소에였어? 블레하고 직분 블레 아폴로 같이 먹었잖아. 아폴로. 착하니, 착하니. 근데 오빠 아폴로 얼마였어? 100원. 우리 200원 아니었어? 우리 200 아니야? 앞으로 100원 아니야? 나 경기도 쪽은 조금 쌌어. 나 안양 살아가지고. 아, 나 서울. 나도 지금은 꾀돌이지만 옛날에는 또 그게 이름이 있었다고. 꾀돌이 지금도 꾀돌이 있을걸? 원래 아니, 꾀돌이 그 착하니, 이름이 착하니. 이름이 착하니. 바뀐 거야.
그리고 맛 쥐업 있는데 그거 그거 월드컵포도 있었고 막. 성주 배다. 성주 배다. 그거 알지? 이렇게 따가지고. 아 맞아. 그런 거 초등학교 때 담 넣어가지고 막 사오고 그랬단 말이지. 그거 알아? 그거 테이프 투명하게 먹는 테이프. 뭔지 알아. 수업 시간에 먹다가 테이프인데요. 자 이제 초등학교에서 근데 하나 걸리면 나 그거. 약간 슬픈 게 우리 되게 신나가지고 막 야 맞아 이러면서 약간. 근데 모르잖아. 그게 뭐죠? 그러니까 그런 테이프를 왜 거왜 먹어요? 먹어? 이러면서. 샌들샌들 아무도 몰라. 스태프 사다리. 중학교 올라가자. 너무 이거. 많아. 맥주 사탕. 꽃남! 야 내가 야, 꽃남 뭐, 건강한 때 얘기했지. 야 잠깐 들어봐. 바람과 깃발만 있으면 선배 아니야 잠깐 바람과 아니, 힘찬과 아닌데? 바람만 있으면 아닌데? 어디든 갈 수 있어요. 바람처럼 스쳐가는 이거 저녁 가장 야 울라불라 블루짱 알아? 알지? 울라불라 블루짱 이게 진짜 내가 진짜 아니 솔직히 꽃남 마지막 때 울었다 안 울었다 하나 둘 셋 울었다! 야, 나 꽃남 구해서 머리로 나도 중학교 입학했어. 남자애들 다 이렇게 자르고. 아, 뭔지 알지? 맞아. 아, 맞아. 소박한 머리, 비대치, 소박한 비대치. 머리. 미안한데 우린 매직키드 마술이야. 매직키드 왔어요. 매직키드 매직키드 마술이 다음에 그 울라불라 블루짱. 아니야 마법전사 미르가 미르가 다음에 울라불라 블루짱 야, 여러분, 미래를 위해서 묵념한번하고 미르가 됐어. 자, 그 다음 이제 중학교로 넘어가자. 중학교. 정확히 아직 버즈. 중학교 하나로성이 야사. 이게 뭐야? 형 버즈 알죠? 버즈. 버즈 알지? 야래 버즈도 유행했는데 FTR는 아, FTR이다. 사랑아리. 아니야. 이거. 남자의 첫사랑 무덤까지 간다고 야, 사랑아리가 먼저 나왔네. 내가 많이 사랑한 죄 아, 이거. 아니, 수학여행 가잖아, 전부 다. Far away, you're my sunshine, we are together. 다 불렀어. 저 다리 떨면서. 그러니까 진짜. 기타 좋은데 쳐. 기타 위치도 알아야 돼. 아니 남자를 몰라도 부르고. 맞아. 아 추억이다 근데 버즈가 아니야. 중학교 때 옷 입은 건 또 기억 안 나? 험멜 험멜? 카파 무조건 샀어 이게 우리 동네만 있었는지 모르겠는데 나이키 토탈 90 몰라? 아 미안 그건 안 유행했어 우리는 험멜이랑 카파야 오빠 목도시락 또 알죠? 토탈 90 있어. 여기 숫자로 와. 90 써 있어. 90. 야 한 살 차이인데 이렇게 토탈 차이가 이거. 나? 이화우진이가 선전했어. 아니, 그리고 토탈, 그거. 토탈. 바람막이. 야 우리 때 노스페이스 노스페이스, 바람막이 노스페이스. 얘네 바람막인데 비닐 재질 바로 라이터 다면 다 타는 거야. 맞아. 삭거리는 거 있잖아. 야, 그 가격도 기억해. 13만 원이야. 야 노스 험멜은 바람막이. 그 빨간 색깔 무조건 들어가야 돼 맞아. 알지? 이렇게 아, 당연하지, 당연하지. 니네 근데 험멜 나는 나는 그 진짜 노스페이스가 유행할 때가 나였어. 노스페이스 700. 우리도 그랬어. 800, 700. 미안한데 체리피크 사고 싶었어 안 샀어? 아 중고로 알아봤는데 못 샀어 그때 엄마한테 때 많이 그때부터 중국어를 써야지. 했어? 돈 없었어. 야, 나 갑자기 생각났어. 힙합 아디다스 그 부직포 가방 같은 거. 알지? 너 몰라? 그 파란색이랑 검은색이랑 맞아. 갈색이랑 애들 거? 이렇게 에코백인데 부직포로 만들어진 그래 거. 존나 그딴 걸 왜 신발 매? 그때는 에코백이 없었어. 내구성 개 떨어지고. 아, 찐따였나 봐. 그딴 게 있었어? 괜찮아. 전자사전으로 소설 보기. 알지, 알지. 그거는 멋있었다. 야, 잠깐만. 그리고 그거 다 보내면 낚시 있어. 자, 그거 있어. 미키마우스 아이리버 MP3. 미키마우스. 제목 안 나와. 제목 안 나와. 그 돌리는 거. 아이리버 256MB 곡 30곡 이상 들어가면 이거 목에 가는 거. 야, 요즘에 에어팟으로 페어링 하지? 옛날에는 하나씩 이렇게. 맞아. 정해선 정신했다고 정해선 정신. 저기서 진짜 미쳤다. 이렇게 야, 나 때는 슬라이드폰 처음 나와가지고 신기했어. 이렇게 존나 하다 이렇게 손 끼고 끼고 가로 본능 막 이런 아, 거. 그 위에 네온으로 글씨 올라와가지고 막. 모키 기억하는 사람. 뭐라고? 아, 모키. 몽키 아니야, 몽키. 아니야 핸드폰 배경화면. 배경화면 그 모키야. 모키야? 잠깐만. 아, 어플 같은 거. UFO 다운받고 하는 거. 아. UFO 아. 소리 받아. UFO 연예인한테 네이처, 문자 보내는 네이처. 거. 유타 UFO 이게 뭐야? 그 문자 그런 거 보내면서 안 연예인들한테. 모르겠는데? 막 옛날에 샤이니한테 문자 보내는 거 그런 거 있었는데. 맞아. 100원 답장 올 때 가끔 있었어. 제대로 안 갔을 걸? 그거 회사에서 보낸 거야. 그러니까 그런 거 같아. 목소리도 다 녹음된 그런 맞아, 거였고, 맞아. 맞아. 별이 3샵. 액션. 별이 삼샷. 별이 삼색이야. 맞아. 전남친한테 전화할 때. 아니 조남진이요? 그 나이에요? 그 나이에? 저 좋아하는 애한테 전화 갈 거. 여보세요. 안녕. 너 그거 기억나? 그 외계인 목소리로 전화할 수 있는 거. 그거 개비싸, 이거 개비싸. 아, 맞아. 있었어. 근데 그런 거 무서워가지고 학교 전화기로 했어. 너네 때는 우리 때 말이야 학교에 전화기도 했었어. 이런 빨빨. 거기 줄 있었어 점심시간에. 야, 그리고 우리 번호 011이었어. 엄마 나
그때 011도 썼어? 011 썼지. 011 안 썼어. 019 우리 아빠 019 아니 나 썼었어? 017, 이거 011. 아니 우리 세대 때 안 썼지 않아? 011은? 썼지. 아 있긴 있었는데 안 썼지 우리는. 왜 오빠 썼어? 오빠 핸드폰이 없었던 거 아니야? 아 있었어 나 쿠키폰이었어. 쿠키 연하 혜택이랑 고민하다가. 분홍 색깔. 나 거하라폰. 아이 너네 혜택이면 좀 잘 나는 그 초콜릿폰 막 이때가 한참 그 1세대가 터치폰 그 빨간 볼티였나? 아니 초콜릿폰 너무 비싸서 못 그 써. 노래도 그때. 있잖아. 아, 초콜릿 초콜릿 맞아. 초콜릿 이거랑 그거. 이거 맷돌춤. 이거 뭐더라? 무슨 광고더라? 이게 뭐지? 몰라? 핸드폰. 버섯머리. 그리고 이거 서인영 있어. 버섯머리. 애니콜. 지금 머리로 넘어갔는데. 머리 넘어갔다. 버섯머리. 그 머리 꼭 애들 딱 방학 끝나고 나면 애들 다 블루블랙 이런 머리로 하는 거 알지? 우리 때 블루블랙 제일 유행했던 거 알지? 앞머리. 아 그래 진짜 맞아. 틈없이 빼곡해야 돼. 맞아. 자 남자들 갈게요. 남자들 갈게요. 자 비대칭 머리 갈게요. 남자들이야. 비대칭 진짜 심했어. 여기에 홈멜. 그다음 위에는 개빵빵하게 노스페이스 있고. 맞아. 검은 색깔 노페. 그리고 다리는 뭐랄까 혈피 안 통해야 돼. 집 갈 때 이거 마사지 바로 해야 돼. 빨간 색깔. 버스 타다 보면 찢어져 다리. 3, 4시간. 야 물결머리. 김남주 씨 그때. 맞아. 추억이다. 야 야, 드라마 삼성도 뭐 컬러별로 유행이야? 다시 넣는 드라마. 거 알지? 거침없이 하이킹. 맞아 하이킥 시리즈. 나쁜 남자 너네 논스톱 안 봤어? 논스톱 봤죠 전 논스톱. 논스톱은 좀 옛날에. 한여주 타블로 막. 난 이러고. 순풍산부 때도 보고 중학교 때 갔어. 아니지 않아 그거? 중학교 때 그러니까 아니야. 그거 우리 한 유딩 때 아니야? 초등학교 때. 우리 중학교 때는 하이킥이지 하이킥. 우리 그게 중학교 뭐야? 때는 아이돌 춘추 전국 시대였어. 맞아. 엠블랙 나오고 맞아. 그때 레전드. 엠블랙이랑 그 비스트. 비스트랑 같이 나와가지고 나 하나 비스트. 있잖아. 난 엠블랙이었어. 난 아 나 엠블랙이었다. 미안. 엠블랙. 이준의 그 뜨거운 몸. Listen to my word. 진짜 나 이거 야, 칠백이 일은 영 기억나니? 뭐야? 여보? 2PM. 아니구나. 700의 1은요. 맞아. 그때는 2PM이에요. 7명이 많았지. 박재범이 2PM인 것도 요즘 애들은 몰라. 네. 요즘 나왔다, 애들은 꼰대. 말이야. 진짜 몰라. 이제 고딩으로 올라가자. 이제 아니야. 너무 싸이월드 얘기를 안 했잖아. 아 맞네. 야, 잠깐. 아니, 아니. 이거는 잠깐 포도알 다이어리 얘기해야 되잖아. 야, 싸이월드랑 네이트온이랑 버디버디 빼고 갈 수 없어. 아 네이토 맞아. 뺄 수 없지 네이토. 네, 전적 야 버디버디 아이디 뭐였어? 세이클럽 없어 세이클럽? 나 세이클럽 없어 세이클럽? 세이클럽 없어 세이클럽? 잠만 초등학교로 돌아가야 돼. 그러면. 안돼 안돼 네이버까지 안돼 아, 죽어 안 돼. 죽어. 오케이, 오케이. 야 동물농장 얘기를 안 해. 야, 슈게임도 얘기 안 했어. 슈게임. 슈게임 라면 형 잠깐만 형 유상철 키우기 유상철 네이버 다 불멸의 했잖아. 이순신 게임 불멸의 이순신 게임 주니어 네이버 주니어 빨리. 네이버. 그래 야 모털도서 이런 거 얘기 안 했다고. 어떨 거? 이거 편집 그리고 수고리. 이것도 나 소닉도 있었고 아, 소닉. 손에 박으면은 동작 다 따라. 그리고 그 뭐지 그 총 쏘는 거 엑스맨이가 메탈 슬러그랑 이거. 어 메탈 쓰는 거 애니멀 슈인 거 농투 기억나? 핸드폰 게임. 영웅석이 야, 잠깐만. 우리 슬라이드폰, 아니, 핸드폰 쓸 때 가운데 버튼 잘못 누르면 바로 내가 그때 그거 누르면 엄마가 100만 원 나가서 100만 원 엄마가 100만 원 나가서 그거 누르면 야 제주도처럼 막 리듬스타. 그리고 타자도. 막머리 막머리 야. 빠라바바바 야 그거 알아? 그 자판 소리 달라가지고 그걸로 막 떠떠떠떠 비행해서 3, 1, 2, 3, 1, 2 하면서 3, 4 그것도 있고 예전에는 지금은 키보드 자판이랑 똑같아. 그때는 0, 1, 2, 0, 1, 2 안 이거 되고 막 아, 기억 달랐잖아. 나 이거 책상 뚫어가지고 핸드폰에 넣어 이거 밤새야 돼. 야 잠깐만. 그때 그래서 소리가 다 나가지고 맞아. 밑에 읽고 있으면 소리 다다다다다 나고 막 지금이랑 이러면서. 아이폰이랑 다 그래서 다르지. 전자사전으로 그렇게 맞아, 야설, 맞아. 뭐래. 소리 봤다고. 그리고 바로 MP4가 보급됐지. 맞아. 아 아는 MP4 사람은 아는 거지. 알지. 맨날 이렇게 입을 쓰고. 쇼콜라. 쇼콜라 다 아네. 쇼콜라 다 알지. 이 자식들. 잘때 베개 옆에 이렇게 놓으면 맞아, 엄마가 맞아. 핸드폰이 뜨겁네. 야너 우리 엄마야? 엄마가 잘했어. 우리 엄마 나 아이패드를 몰래 봤는데 엄마가 와가지고 딱 내 느낌만 보고 가더라고. 뜨겁네. 아, 웃겨. 그게 새벽 4시였어. 우리 어디서 여기까지 왔지? 몰라. 그냥 알아서 편집해줄 거야. 자 이제 고등학교로 가자. 고등학교 이제 진짜 고등학교. 돌아갈 수 없다 여러분. 고등학교 가제를 몰라 알았어, 아디다스 우리 가제? 과거에 알지 가제. 아디다스 가제 고등학교 때 뭐 몰라? 유행했지? 우리 고등학교 때 딱 부직포였어. 아, 아디다스 그때였어? 부직포 그게 고등학교였어. 그 슈퍼스타 가제 이런 거 유행했잖아 슈퍼스타 그치 슈퍼스타 유행했지. 그럼 안 신었구나 그때. 너는 신었어 슈퍼스타. 그치 그래서 나 고등학교 때. 아 맞아 뉴발, 뉴발 스티브 뉴발이 잡스 그때. 덕분에 아 맞아. 뉴발 990. 그때 뭐 그때 유행해? 또 우리 박수 고딩 때 너무 저거 했나 봐. 나 진짜 기억이 안 나. 고딩 때가 아 기억. 나 고딩 때 뭐 많이 썼는데 기억이 안 나네 아 맞아 페북이 그쯤에서. 페이스북 테트리스 기억나니? 네? 그 우리 학교에서만 유행. 근데 페이스북이 우리 때 한참 핫했다가
우리 대학교 초반 때 줄어들었다가 요즘 다시 학생들이 많이. 난 페북 2012년부터 했어. 그러니까 와, 진짜 2012년 부럽다. 13년부터 했어. 그러니까 주커버거씨 인스타는 2014년부터 했다. 근데 이게 초등학교, 중학교 때가 할 말이 많은 게 그때가 제일 뭔가 애틋하고 맞아. 재밌었던 아니 그리고 시절이라. 나는 고등학교 때 기숙사 살아가지고 문명과 단절되어 있었어. 나 고등학교 때 딱히 유행. 고등학교 중학교가 때 제일 재밌어. 많이 썼는데 그래. 좀 못 썼죠. 중학교 때 펜콧. 펜코. 아, 알지. 여기 그럼 그 이제 그것도 그 교복치마 위에 입어줘야 돼. 그러니까 기린 빨간에. 뭐 아니면 맨투맨 이런 거. 야 또 교복도 유행 엄청 했잖아. 우리 조끼 크게 치마 딱 맞아. 걷다가 이제 까만 양말 신고. 맞아. 옛날에는 우리 막 스키니진에다가 양말 맞아. 스키니진 아, 그러니까 위로 그 위에 하고. 올리고. 그러니까 와 맞아. 기억나지? 그리고 우리 스케이트도 색깔 다 달랐던 거 알지? 야 그거는 초등학교 아, 6학년 때 맞아. G 유행했어. 지휘할 때야, 지휘할 때. 지휘할 때. 지연 샤이니. 야 다시 고등학교 돌아가. 고등학교. 야 고등학교 가자 우리. 오케이. 아 지연은 듣기 싫어요. 지연은 듣기 싫어요. 저 아줌마 왜 이래? 할래요. 아, 너 구미호회전 안 해? 구미호회전? 갑자기 나 소름 끼치는 거 생각났어. 반딧불이 골든 바지 입지 않았어? 그게 뭐야? 유치원 때? 그게 뭐야? 뭐야? 뱅뱅 청바지 아니야? 뱅뱅. 그 존나 이상한 초록색으로 빛나는 골든 바지. 그런 거 입었다고? 몰라. 진짜 그런 거 안 입었어? 너 진짜 페페였구나. 나 어느 나라 살던 거야? 오빠 그 얘기 왜 안 해? 매미? 아 야 그러면 이제 또 학종이 얘기해야 돼. 너무 옛날이야 너. 자, 그러면 요즘은 뭐가 유행할까? 아직 아니, 지연은 아니. 말도 안 했어요. 아직 대학 안 갔어. 아직 대학 안 갔어. 지연은 안 대학 들칠 거예요. 야 2002년 비더레즈 기억나? 아직 기다려. 나 대학 때 코발트 블루가 대세였어. 나 이거 기억나. 요즘 유행 얘기해보자 이제. 아, 요즘, 요즘 요즘, 잠깐만. 진정해. 요즘 아니야 아직. 아니 근데 야 요즘 유행 요즘 얘기하면 아니야. 어차피 할 얘기 없으니까 스냅백이랑 도깨비 이런 게 한게 아니야. 야, 아직 지금 유행 반에 반만 아저씨 했어. 사랑해요 아직 안 했는데. 그러니까 도깨비도 그 더워. 목티도 안 했는데 이거 이용한데. 야, 우리 생각해보니까 우리 어릴 때 개콘 다 봤는데 개콘 이야기를 안 했다. 아, 잠깐만. 우비 사투리. 맞아 우비소녀 맞아. 우비 사장. 갈갈이. 내 알아도. 야 수다맨 규태. 야, 수다맨 방송법. 받고 행님아. 공개한 거지. 미친소 친소 미쳤었지. 와, 개콘 이야기, 우차사 이야기 빼먹었었네. 와, 미안한데 진짜 밤새야겠다. 아, 김기사 운전해 이것도 안 했네. 와, 이것도 안 했다. 운전해 김기사 받고 브라우니. 와, 진짜. 브라우니 지져. 맞아. 지졌다. 자 그리고 최근에 유행했던 게 도깨비. 아. 그때 다 롱코트에다가 다 이거 그치. 공유 머리 딱 하고 나서. 다 빨간 색깔, 빨간 여기 막 색깔 벚꽃 목걸이. 있는 척하면서 빨간 목걸이. 여기 막 뭐 있는 척하면서 막 슬픈 누나. 다 목화 들고 다니고 맞아. 그리고 막 초 있으면 자꾸 생각나고 불면 나올 것 같고 막. 그건 뭔가 최근 아니야, 근데? 우리 최근으로 돌아왔어. 우리 시간이 빠르다. 그게 한 3년 됐어. 시간이 우리 빨라. 대학교 아마 1, 2학년 때. 그래. 시간이 빨라. 한참 미쳐 있어. 그때 그러니까 아크맨 유행한 거 아니었냐? 아크네? 아, 근데 맞아. 아직도 공유가 입어. 입어서. 아직도 예뻐. 아, 공유가 입었어? 공유가 입어서 유행해준 거야. 아크맨 여기 웃고 미안, 있는 돈이 거. 없어. 아 노잼 됐다. 나는 요즘은 빠끄. 봐봐, 노잼이잖아 이게 뭐야? 아니 방금 얘기했다. 그러니까 알았어. 잠깐 잠깐 질문하고 갈게요. 그래서 여러분 우리 2019년 물론 우리가 할 말은 아직 많지만 진짜 밤을 셀 수는 없으니까 2019년에 유행하는 것 20세대. 요즘 20세대 진짜 유행이지. 맞아. 20세대. 야 그거 재밌더라 20세대. 20세대. 뭐냐? 구독 좋아요 알림 설정까지 하지. 봐봐 우리 방금 요즘 얘기하니까 갑자기 텐션 터졌잖아. 왜 우리 늙은이들한테 요즘 얘기하라 그래? 그러니까. 근데 요즘에 아, 유행하는 거 있어. 염다. 그거 김구안경. 아, 뭐야, 안경 그런 거 안 바꾸잖아. 해. 꽤 됐어. 미안한데 요즘은 기리보이처럼 투명 안경이야. 맞아. 그래? 그리고 애들 슬리퍼 신고 다니는데. 너의 옷이 그게 뭐야 뭐야, 얼른 얼른 예뻐. 너 요즘 애들이구나. 플렉스 해버렸지 뭐야. 바로 그릴즈. 이빨 금색. 이빨 한번 보죠. 어제 금색으로 씌워주실 거야. 아 빠크 좀 유행하지. 뭐 있지? 그만 좀. 미안. 근데 요즘에 진짜 PC방 가잖아. PC방 가면 맨날 초딩들이 막 야 오늘 웰시스 플렉스 했다 빠크 막 이래. 맞아. 진짜. 애들 말투 진짜 그래. 야 오늘 웰시스 플렉스 했다 빠크 막 이러면서. 근데 요즘에 진짜 특이한 유행이 있어. 감성 요즘에 카페. 로카티랑 이해가 안 로카폴리스가 돼. 진짜 유행해. 로카? 로카. 아, 그 분위기. 군인들이 있는 거 있잖아. 로카. 아, 오케이.
편집점. 네, 로카라고 이제 맞아, 군인들이 맞아. 입는 뭐 반팔티나 뭐 후리스 이런 게 엄청 맞아, 유행해. 요즘에 맞아. 지금 중학생과 고등학생 사이에서. 그래 난 안 입는데. 뭐예요? 네? 로카 뜻이 로카가 리퍼블릭 오브 코리아 아미. 와. 근데 그게 진짜 뭐 이상한 건 아닌데 우리는 그거를 벗고 싶어서 맨날 애쓰던 옷을 입으니까 좀 모순적이지. 맞아. 보기엔. 100% 100% 깔깔이 오빠들 입는다, 거 이거. 입은 건 줄 어, 알았거든. 그니까. 근데 그게 아니라 수가 한둘이 아니야. 나 경미할 뻔했어. 이게 약간 페북에서 그거를 유행을 좀 선도하면은 그게 맞아, 맞아. 유행이 맞아, 되는 맞아. 것 같아. 요즘 막 흑당에 아, 미친 흑당. 민족. 맞아. 무슨 흑당 한 번 유행하니까 밀크티 생기고 빵 생기고 맞아. 막 뭐 빵케이크 생기고 뭐가 생기고 이러고. 이렇게 말해야 돼? 야, 나 누구야, 나와. 아무튼 그 쇼미더머니가 유행을 맞아. 하면서 힙합이 좀 맞아. 되게 힙합 요즘 왔었어. 애들한테 진짜 막 플렉스 띵 머리가 띵 내가 보기엔 이 정도면 김지효 지금 힙합 강요야. 이 정도면 아니야. 힙합 콘데. 아니 근데 정도 진짜 힙합이- 그 정도로 힙합이 좀 유명해지긴 했어. 맞아. 우리 때 힙합 맞아, 누구 막 맞아. 약간 힙합 막 윤미래 언니? 타이거 JK 맞아, 이런 타이거 분들. JK. 배치기, 되게 MC 사이버, 아웃사이더. 다이나믹 듀오. 줄 사람한테 온다. 이런 아웃사이더 어떻게 이기냐? 아웃사이더 베럴린 예스데이는 아냐? 아니 진짜 요즘은 막 축제, 대학 축제 이런 것도 진짜 한 80%가 힙합퍼들. 맞아, 맞아. 우사인 볼트가 왜 빠른 줄 알아요? 뭐 이런 아, 거 맞아. 알지? 그런 거 유행하지. 돈가스 거의 난리 너 나지. 진짜 열심히 본다. 나 진짜 하나도 모르겠거든, 진짜로. 야 내가 그나마 여기서 유행 제일 잘한다. 아, 요즘 유행은 지호가 제일 많이 안 해. 내가 이거 꼰대 같았다. 내가 학교 다닐 때는 그 을지로가 정말 아무것도 없는 그치, 그런 맞아. 곳이었어. 우리는 왜 학교가 바로 옆이니까 충무로에서 걸어서 10분이란 말이야. 요즘 너무너무 핫해진 맞아, 거야. 맞아. 그래서 아저씨들이 지나가다 왜 이렇게 젊은이들이 많어? 이러면서 가는데? 아저씨들 놀자리 뺏겼어. 놀자리 그러니까. 아저씨들 갈 데 없어, 이제. 되면은 자리가 꽉 차가지고. 아니 5년 사이에 이렇게 세상이 그러니까. 휙휙 바뀌어버려. 내가 새내기 때만 해도 없었는데. 많이 늙었구나. 옛날이긴 하다. 그러게 많이 늙었네. 김꼰대. 김꼰대. 그리고 요즘에는 또 끝났네. 아니야 왜 말해봐. 그리고 요즘에는 또 청바지 밑단이 다 찢어져 있어야 돼. 니코처럼 이렇게. 그러니까 그치? 요즘엔 또 커팅식. 약간 커팅식. 미친 거. 야 요즘은 여기 찢다부터 여기 뒤도 터져 있어. 맞아. 뒤 허벅지도 아, 네. 터뜨려. 약간 알죠? 이런 핏. 맞아. 약간 와이드 핏. 맞아. 야 미안 냄새 난다. 근데 우리 어릴 때만 해도 이런 거 진짜 촌스러운 바지였거든. 맞아. 근데 갑자기 찐 다 바지였어. 이런 아니야. 바지가 생각해보니까 우리 초등학교 때 나팔바지가 맞아. 유행했어. 어머니 세대 때 어머니 세대 때. 근데 우리 중고등학교 때는 맞아. 무탄자 입었어. 유행이 돌고 도는 게 그러니까. 유행이야. 유행가 유행가 신나는 맞아. 노래. 야, 울프컷 이런 것도 다시 유행하잖아. 울프컷. 맞아. 맞아 울프컷도 요즘 다시 근데 유행하지. 그거 아무나 다 해가지고 조금 그래. 아니야 그거 할 수도 있지, 홍피들이 많이 그래. 홍대 피플들이. 아니 그러면 우리 이제 나 내일 울프컷 하러 가기로 했단 말이야. 우리 오빠는 진짜 그냥 울프대. 근데 아니야 그냥 나는 울. 아 잘하게요. 내가 왜 울프면 내가 그냥 울어. 그러니까. 그냥 울어야 돼. 그렇지. 씨. 분노 싸먹은 것 같은 게. 자 그럼 우리 이제. 야 웃지 마. 야 짠하고 하자. 오케이, 얘들아, 짠하자. 짠하자. 우리 이제 타임머신 타고 현재로 온 거야. 너 지금 타임머신 타고 현재로 가. 현재야. 유행에 뒤처진다는 느낌 받은 적 있어? 나는 사실 난 방금 지금 느꼈어. 그러니까 지금 왜 때문에 젊은이들 얘기하는데 그런 문제 하나도 빠꾸. 모르겠어. 나 빠꾸 언니 빠꾸 살았어. 처음 들었어. 빠꾸는 진짜 몰라. 염따 몰라? 막뻥 근데 싸버렸지 뭐. 나 미안한데 빠크 뜻을 몰라. 빠꾸가 염따가 그 무한도전에 원래 그 래퍼 할 때부터 나왔던 분이야. 근데 그 당시에 무명 생활을 하다가 요즘 서른 넘고 맨날 그냥 유명했어. 빠꾸 맨날 뭐 맞아. 인스타그램 오빠 하다가 롤모델이야? 후드티로 12억 아니야 벌었어. 그게 아니라 맞아, 제일 맞아. 중요한 건 딩고랑 20억인가? 콜라보를 하면서 그분이 성장했어. 맞아. 그분 약간 이런 거야. 막 오늘 두부김치 막 플렉스 했지 뭐야. 빠크 막 이런 거. 막 뭐뭐 해버렸지 뭐야 해버렸지 뭐야? 이런 말투 어. 막 많이 쓰잖아 사람들이. 유행에 뒤처졌다는 느낌 받는 순간. 그걸 약간- 지금. 지금 이 Now? 순간 지금 여기 나는 그냥 약간 이런 거 막 옛날에 몰랐을 때. 봐봐 나 빠크 뜻도 모르고 빠크 그래 썼잖아. 나도 몰라. 뒤처진 거지 이게. 갑자기 우울해졌어. 나 유행에 뒤쳐졌다는 느낌 받는 순간 딱 한 번 있어. 뭐? 그러니까 얼마 전에 20대 전 패널이랑 뭐 얘기를 하다가 갑자기 뭐 고간지라는 거야. 그래서 고간지? 고간지? 기간지? 관지? 고간지. 고관절이야? 고관지? 기관지야? 고간지 난 몰라? 고단냄지. 아니야 너 이거 몰라? 고등학생 간지 대회라는 대회가 있어. 뭐? 진짜 그거 엄청 유명해. 패션맨이야? 그런 거야. 고간지? 고간지라는 이거, 대회가 있어. 이거, 진짜 이거, 유명해. 이거. 고등학생 간지 대회라고 엄청 유명해. 아니 근데 요즘 애들도 간지라는 말을 써? 그래서 그러게? 막 페이스북 내려보면 막 고간지 뭐 몇 회 우승자 막 이런 거 나오고 고간지 막 몇 강 막 이런 거 나와. 진지하게? 엄청 유명해. 나 그리고 내 동생이랑 4살 차이 나잖아. 그래서 동생한테 예전에 핸드폰에서 그 막 좌로글로 우로글로 오바마도 인정각 이런 거 유행했었잖아. 아, 맞아. 그래서 내가 내 남동생 앞에서 그거 했다? 그러면서 누나 잘하지 이랬더니 되게
누나 거 다 지났어. 오, 이런 그래 근데 이거 요즘 너무 유행이 지났다. 빨라. 진짜 빨리 이거 좀 나와. 지났다. 진짜 짜기 식었었어. 나 정신 안 차리고 훅 간다니까. 그래. 야 요즘 막 고딩들한테 막 말 맞추려고 인정 인정했다가 뭐야 그러니까. 늙은이 냄새나요 나한테 이런 그래 우리가 인정 인정 이거 배우니까 박보검 이동희 갑자기 동의보감 막 이러면서 나도 강의 가서 어울려 보겠다고 인정했다가 혼난 적이 있긴 해. 갑자기 떠가지고. 쌤 이러면서 그냥 아니 그게 아니라 그냥 뭐야? 그래 그냥 본다니까 말도 안 한다니까. 그 말도 안 해줘 그냥. 그래 그 그거 약간 알려줘. 그런 사람 있잖아. 그래. 어른들 중에 우리가 어울리고 싶어가지고 막 캡숑 짱이다 막 이런 거 하면 약간 그런 느낌이야. 킹왕짱 브렉. 다시 갔는데 원하전 뭔데? 사랑인가요? OTL 나오고. 하다면 시작인가요? 다시 시작인가요? 그러니까 그때 몰랐어? 댓글로 막 수빈님 추측 이런 거였는데 아니 흑우 같아요. 뭐뭐한 흑우 없지? 이거 아니야? 수빈님 흑우 아니에요? 호구, 모르잖아. 호구. 근데 아니 흑우 그러니까 뭐 흑우. 아직도 시험 공부하는 아니, 흑우가 흑우 없지? 없지. 뭐. 그게 뭔지를 모르겠는 거야. 그거 말랑카우 아 말고 있잖아. 호구야? 호구야. 아 근데 호구야. 나는 약간 뜻을 모르고 써. 호구야 호구. 아 호구구나. 그러니까 나는 그냥 흑우는 써. 아 아직도 뭐뭐한 흑우. 나는 약간 너 사람이라는 되게 뜻은 맥락을 알았어. 잘 읽는다. 아 그거 잘해? 흑우 약간 맥락을 읽고 뜻 야. 정확한 뜻은 몰라. 근데 난 아예 못 알아들어가지고 그게 뭔 소린가 했지. 근데 그게 호구라는 의미더라고. 맞아, 맞아. 그러니까 단어 하나하나 넌 진짜 빨리빨리 적응하는 나 거야. 빨리빨리 해. 난 아직 이거 어쩌면 뒤쳐가지고. 뒤쳐져? 우리는 왜 유행에 이렇게 민감한 거 같냐? 그러니까 근데 진짜 이상한 게 어. 뭐가 유행을 한다 시작하면은 어. 그거 보고 갑자기 예뻐 보여. 맞아 원래 맞아. 별로였거든. 근데 맞아. 유행이랑 갑자기 예쁜 거 같은데. 맞아. 근데 진짜 왜냐면 인스타그램 문화 같아. 유행하면은 사람 연예인들이 엄청 하잖아. 맞아. 그럼 괜히 있어 보이고. 맞아, 맞아. 맞아. 뒤쳐지면 약간 내가 그 무리에 소속되지 못한 것 같은? 소속감을 맞아. 잃은 것 같은? 약간 나는 그런 것 그래서 때문에. 내가 중고등학교 때 더 유행을 따랐던 게 중고등학교 때는 진짜 맨날 맞아. 붙어 있잖아 내 아, 또래 맞아. 애들이랑. 근데 대학교 때는 내가 걔네랑 맨날 붙어 있는 것도 아니고 좀 떨어져서 하니까 유행에 안 민감해도 티가 안 난다? 근데 중학교 때는 같이 있으면 너무 티가 나잖아. 안 따라하면. 난 그래서 뭔가 같이 있는 그런 문화 때문에 더 유행이 민감해지는 것 맞아. 같아. 괜히 맞아. 애 엄마한테 쫄라가지고 이거 맞아. 사달라 저거 사달라. 사달라. 별로 필요하지도 않는데. 맞아. 다 애들 입는 거 보니까 나도 입어야 뭔가 맞아. 뭔가 알지. 엄마가 알지, 왜 느낌 필요 알지. 없죠? 이러면 애들 다 갖고 있단 맞아. 말이야. 할 말 맞아. 없어. 너가 왜 필요한데? 맞아. 우리 반에 나만 없어. 맞아. 그러면 안 돼요, 여러분. 그러면 안 돼요. 내가 그랬던 게 킥보드가 있었거든. 그때는 킥보드 살라고 진짜 불났잖아. 불나는 거. S보드. 킥보드. 그리고 나는 인라인도 좀 탔었어. 그때 그거 있었으면 진짜 인라인. 제대로 탔지. 나도. 그러면 지금 유행 말고 앞으로 유행했으면 좋겠는 거 있어? 나는 솔직히 하나 있어. 나는 약간 기대한 게 있었어. 옛날에 그 범죄도시 이런 거 했을 때 막 장첸 이런 애들 안 씻고 맨날 막 더럽게 막 흘리고 먹고 이러잖아. 그걸 유행했으면 좋겠어? 왜냐면 나는 씻는 게 귀찮거든. 그래서 나는 아침 수업에 안 씻고 가면 냄새가 어쩐지. 오늘은 씻었어. 아. 근데 약간 아침 수업 안 씻고 가잖아. 그러면 저 오빠 저 형 약간 유행 안 해? 약간 이랬으면 좋겠어. 왜냐면 씻기 귀찮거든. 그럼 다 같이 전국민이 더러워지자는 얘기야. 약간 더럽게 머리 안 감고 가면 못 씻는 거야 그게. 진짜 이거 밑에 나가야 돼. 이동진 본인의 의견이고. 아니, 유일한 그의 의견. 동의하지 아니, 개인적인 않아요. 의견이야. 더티 섹시 이런 걸로 약간 더티 유행이 섹시. 있을 때. 오빠 그냥 더티. 그때는 그게 유행하는 줄 알았어. 그래서 막 면도 안 하고 막 머리 기르고 막 더럽게 다니고 약간. 근데 그때 윤계상이 되게 멋있었어. 그래서 유행하나 약간 기대했거든. 그럼 오빠가 선두주자로 유행시켜봐. 내가 하긴 힘들어. 윤계상 씨 정도는 돼야 할 수 있지. 나는 좀 힘들고. 난 앞으로는 유행은 아니고 기본템이 됐으면 좋겠는 게 롱패딩. 아, 안 롱패딩. 갔으면 좋겠어. 그건 있잖아. 너무 따뜻하잖아. 근데 또 막 이번에 뭐 쇼패딩을 쇼패딩. 바꾸고 맞아. 좀 바뀐다 그래서 아 진짜? 몰라. 작년부터 안 바뀌겠지, 쇼패딩이었어. 근데. 쇼쇼 작년부터 예쁘더라. 쇼패딩이었어. 작년부터. 근데 그냥 입을 거야 좋겠어. 롱패딩. 난 롱패딩. 그거 롱코어 룩. 약간 그 룩 이름이 롱코어 룩인데 엄청 편한데 뭐라 해야지? 그러니까 그 여자 남자 구분 지어지지 않고 약간 아. 중성적이게 입는 맞아, 좋지, 맞아. 좋지. 롱코라고 하잖아. 근데 그게 많이 없어서 좀 비싸거든 살려고 그러면. 맞아. 그래서 좀 유행이 저렴한 되면 가격에. 저렴해지니까 좀 더 맞아. 그랬으면 좋겠어. 그리고 나는 진짜 유행했으면 좋겠는 게 또 있는데 20세들. 야, 앞으로 조금만 더 나는 유행했으면 양산이 유행했으면 좋겠거든. 여름에 진짜 개덥잖아. 맞아. 근데 양산만 쓰면은 맞아. 온도가 확 내려가. 난 들고 다니는데? 그래서 진짜 유명한 사람이 진짜 들고 양산 한 갔어. 번만 이렇게 쓰고 나와주면은 패셔니스타. 맞아. 제니. 맞아, 제니가 맞아. 그래. 제니가 써주면 딱 유명해지. 제니가 썸 샤넬 걸로 들겠지 근데. 아. 샤넬 양산 들겠지. 샤넬 양산. 그럼 비슷한 무늬로 많이 나오겠지. 그치. 동대문 가면 3,000원이면 살 수 그럼 난 있어. 자넬. 와 노잼. 자넬. 지내, 와, 지내. 미쳤는데? 노잼. 집 갈게. 아니, 앞머리. 네? 너 촬영할 때 앞머리 아니, 때문에? 앞머리 26개가 되는 것도 유행이 됐으면 좋겠다고. 아, 너가 시켜. 아니, 누가, 수민이 앞머리 26개 육가닥 아니냐고 이 얘기 써가지고, 그거 보면서 그냥 앞머리가. 왜 이렇게 자신감이 없어? 다시 해. 수민 야 야! 너가 왜 이렇게 자신감이 유행시키면 돼.
너가 너 지금 이러려고 왔어? 빨리 다시 해. 화내지 마. 귀를 목 돋아주는 거야. 오빠는 지금 더티 섹시 얘기하려고 여기 왔어. 아니 그냥 재밌잖아. 이거는 유행이 됐으면 좋겠다는 게 아니라 내 앞머리가 26가닥이라고 말했던 분이 있는데 그 분 얘기를 듣고 그냥 앞머리가 몇 가닥이든 상관없는 게 유행했으면 좋겠다 이런 생각을 했다는 그치. 거지. 그거 중요하지. 너가 유행을 시키자. 가자. 넘어갑시다. 그래요. 그래. 난 요룩했어. 나는 그 요룩이 사계절 발목을 항상 드러내야 되거든. 한겨울에도 아무리 추워도. 나도 그러는데? 그러니까 난 그 요룩 맨날 내 친구들이 말하는 게 있어. 안유현은 20살 때부터 27살에 안유현의 패션은 항상 똑같다. 그래서 요룩. 안유현의 요룩 해가지고 요룩이 있어. 오빠가 발목 미남이거든. 발목만 계속 보. 근데 때가 있어 지금. 근데 근데 겨울에 이렇게 완전 내놓으면 막 허해진다? 알지? 맞아, 맞아. 겨울에 내놓으면 각질 생겨가지고 막 그래도 발목을 놓쳐서는 안 돼. 발목을 가려서 안 돼. 달라. 둘이 약간 가려서는 비슷한 거 안 돼. 같은데 아니, 둘 다 약간 발목을 더티 쪽 가려서 아니야? 아니 나는 기념말 싫어 겨울에. 근데 이 오빠 발목 진짜 섹시 인정. 발목을 가리면 발목만. 안 돼. 발목만. 그 요룩, 그 발목 포기하지 않는 여러분의 센스 기대하도록 하겠습니다. 나 이것도 있어. 내가 좀 유행했으면 좋겠는 거지. 물고기상이 대세가 됐으면 좋겠어. 안 돼, 그럴 리 공룡상이 없어. 한번 대세가 됐고 또 이렇게 상들이 있잖아. 나는 올해나 내년쯤 물고기상이 한번 대세가 됐으면 좋겠다. 그거 좀 너도 힘든데? 좋은 거야, 임마. 왜 그렇게 해? 너 좋은 거야? 난 잘 살고 있어. 아 그래? 근데- 물고기상. 물고기상은 근데 쉽지 약간 않아. 물고기상 유행 나가지고 진짜 물고기상이시다 물고기 같아요. 진짜 뭐 멋있어요. 와 요즘 유행에 따라가는 남자? 그래, 물고기상. 근데 기분 나쁘지. 기분 이상할 것 같은데? 도로공사. 와 진짜 물고기 같아요 진짜. 막 밴드를 천막에 있는 줄 알았어요. 스펀지밥 친구 같아요. 이러면서 막 이러면 좀 그렇잖아. 침이 막 이렇게 많이 드네. 우도한 뱀상 이런 것처럼 뭐. 우도환은 잘생겼으니까. 너무 잘생겼어. 근데 뱀이랑 약간 그런 거랑 다르게 좀 물고기상. 귀엽지 않냐? 귀여워. 맞아 그래, 맞아. 그러니까 대세가 됐으면 좋겠다 이런 거지. 대세가 될 거야. 자신감 가져. 그래? 다 유행시켜. 그리고 나는 또 요즘에 생각하는 게 그만 생각해. 아니야 궁금해. 뭔데? 진짜 궁금해. 나는 요즘에 좀 갤럭시가 제대로 유행을 했으면 좋겠어. 아. 왜냐면 내가 아이폰 계속 쓰는데 핸드폰을 바꾸고 싶은데 일단 애플 제품 너무 비싸고 그거는 소신 있게 바꾸면 되잖아. 그래. 근데 그러려고 하는데 내 주위에 엄청 가까운 사람이 내가 삼성폰 쓰기 싫대. 여기까지 찍었어요. 그 혹시 이상형 편에. 그러니까 약간 아이폰 스페이스 그레이 해야 돼. 아이폰이 좋다 이게 아니라 아이폰이 아니면 안 된다요. 근데 내가 그래서 핸드폰을 바꾸고 싶은데 그럼 유행이야 그거야. 러브야. 그래도 아직은 지키고 있지만 이제 갤럭시가 유행이 되면 이제 갤럭시 쓸 수 있겠지. 스윗하다. 키보드는 버렸고. 키보드 VIP야. 이제 마무리 한번 해볼까요? 땡. 이거 뭐야 자기 혼자 뭐라고 웃었어. 제일 유행했던 걸로. 저는 기분과 상관없이 웃는 게 유행가 부르면서 끝내죠. 온도 반지 얘기 못했는데. 야 다시. 맞네. 온도한 미리 야 얘기 안 슬레이트 했는데 한 번 치고 다시 시작해. 밥 먹으러 갑시다. 탑블레이드 얘기 안 했는데 자 플레이즈 그거 한번 보고 유행가 신나는 와 노래. 진짜 안 신난다. 다시 한번 불러보자. 이게 마무리랑 무슨 상관이야? 나도 몰라. 유행가. 아 유행가. 이제 알았어? Girl, you go girl. 따라따라따따따. 나는 신데렐라, 일렐라. 네가 나를 떠넘기지 마요. 그게 나요. 하나 둘. 온도 반지. 하나. 난 어게인은 어게인. 하나 둘 셋. 야인 시대. Get it up, get it up. 유정이 수고링. 유정이 와, 진짜 이거 화이팅. 어떡하냐? 우리